안녕하세요, 스카이 에디터입니다. 오늘은 누구 버튼에 대해서 이겠는데요. 제가 개봉기는 뭐 많이 올라와 있으니까 뭐 특별한 건 없기 때문에 바로 설명으로 들어갈게요. 누구 버튼이라는 거를 제가 이제 구매를 했어요. 저는 그것도 중고나라에서. 이게 그 뭐 3만 대를 무료로 배포를 했다는데 아마 이게 받으신 분들이 꽤 많으신가 보더라고요. 바로 이게 중고나라에 바로 풀렸어요. 근데 뭐 개당 뭐 거의 한 만원에서 한 15,000원 사이면 중고나라에서 충분히 구매를 할 수 있더라고요. 그래서 저는 15,000원을 주고 동네에 있어가지고 그래서 15,000원을 주고 구매를 했습니다. 실제 가격은 4만원대죠. 이게 정가는. 근데 뭐 50% 할인 쿠폰은 뭐 기본적으로 제공을 한 것 같아요. 저도 50% 쿠폰을 받았는데 2만 뭐 5천원 돈 되기 때문에 2만 4천원인가 되기 때문에 제가 그냥 동네에서 그냥 새걸로 이걸 받았어요. 우선 기능적인 부분을 설명을 드릴 텐데요. 뭐 이게 100% 잘 된다는 개념은 아닙니다. 근데 있으면 정말 15,000원치 15,000원 값어치는 충분히 하는 것 같아요. 이게 버튼 자체가 되게 편한 부분이 뭐냐면 블루투스만 연결되면 자동으로 자기가 알아서 페어링을 합니다. 그렇기 때문에 뭐 거치대에다가 연결해 놓고 좀 이 제품을 쓰겠다고 하시면 저같이 이렇게 충전이 되는 방식으로 거치대를 구매를 하시면 사실 불편함이 없는데, 이게 아무래도 블루투스로 연결을 되고 또 그리고 이제 데이터를 이제 음원을 쓰시게 되면 데이터를 쓰게 돼요. 이게 그렇기 때문에 배터리가 좀 어느 정도로 소모를 하기 때문에 제 경우에는 그냥 이렇게 저는 고속 충전이 되는 거치대를 구매를 했어요. 그렇기 때문에 요걸 거치한 상태에서 요걸 쓰시게 되면 상당히 유용할 거라는 생각이 됩니다. 그리고 블루투스로 연결을 하기 때문에 요즘 차량들은 뭐 기본적인 차량에 다 블루투스가 들어가 있거든요. 그렇게 되면 차량용 스피커와 휴대폰과의 페어링이 되기 때문에 바로 그러면 음원을 이 차량용 스피커로 통해서 이제 송출을 할 수가 있습니다. 그렇기 때문에 좀 더 고퀄리티의 음원을 들을 수가 있겠다는 장점이 있더라고요. 그래서 페어링 방법은 뭐 그렇게 어렵지는 않습니다. 뭐 누구 어플을 통해서 이렇게 설치를 하게 되면 기본적으로만 잘 따라하게 되면 뭐 그렇게 어려움은 없더라고요. 자, 이제 우선 기능적인 부분에 대해서 설명을 좀 드릴게요. 누구 버튼은 뭐 단계가 있습니다. 이제 한 번을 눌렀을 때, 제가 한 번 눌렀는데요, 이렇게 떠요. 뜨고 이렇게 뭐라고 이야기를 하면 그 부분을 자기가 알아서 알아들어요. 제가 기본적으로 테스트 기능을 한번 해볼게요. 이렇게 길게 누르면 이 창이 떴던 게 그냥 없어져요. 자, 간단합니다. 한 번 버튼을 누르는 거랑 두 번 버튼을 연달아 누르는 거, 요 두 가지 기능이 있고요. 뭐 창이 뭐 여러 가지 기능이 있을 때, 창이 떴을 때 혹시라도 취소를 하고 싶다 그러면 그냥 길게 누르기만 하면 됩니다. 제가 한번 보여드릴게요. 한 번 눌렀을 때 최신곡 틀어줘. 최신 음악을 시작할게요. 이렇게 차량용 스피커로 바로 연동이 됩니다. 상당히 편하죠. 자, 볼륨을 제가 좀 낮출게요. 볼륨을 좀 낮춰서, 자, 여기서 더블 클릭을 해볼게요. 이건 정말 제가 마음에 드는 기능 중에 하나인데, 이거를 또 여기서 어플을 띄워가지고 이렇게 띄워가지고 다음 곡을 이렇게 눌러야지만 다음 곡으로 넘어가요. 이렇게. 근데 이 버튼을 통해서 그냥 두 번을 누르면 지금 다음 곡으로 넘어가는 게 보이실 거예요. 지금 다음 곡으로. 그리고 블루투스의 그 설명창에 이 기본적인 설명들이 나옵니다. 이렇게 지금 보시면 요 설명들이 다 나와요. 그리고 내가 이렇게 뭔 말을 했어요. 뭔 말을 했는데 얘가 못 알아들었어요. 그때는 이렇게 길게 꾹 누르면 창이 없어져요. 그쵸? 요 세 가지 기능이에요. 근데 뭐 별 기능은 없지만은 그래도 운전을 하면서 좀 더 편하게
이 누구 버튼을 사용할 수 있다는 게 저는 정말로 매력이 있어요. 저는 워낙 음악을 좋아하기 때문에 차량을 단거리를 가더라도 항상 음악을 듣거든요. 그럴 때 내가 원하는 음악을 찾을 수 있다는 게 정말로 너무나 큰 장점이었던 것 같아요. 그리고 혹시라도 가족여행을 하실 때 자녀분들이 있을 때 저는 이 기능을 많이 쓰게 되는데 저희 애기들이 원하는 음원들도 여기 안에서 다 찾을 수가 있더라고요. 한번 해보겠습니다. 비타민의 쎄쎄쎄 음악 틀어줘. 이렇게. 그러면 저희 애기들이 원하는 음악을 여행을 가면서 순서대로 이렇게 지정을 하고 가니까 너무 편한 거예요. 애들도 또 다음 곡을 기대하게 되고 다음 곡을 막 찾으려고 또 뭔가 생각을 하게 되고 이런 것들이 너무 좋더라고요. 항상 여행 가시면 어떻게 가나요? 애들은 뒤에서 스마트폰, 태블릿 보고 있죠. 그런 기능들보다도 이렇게 자기가 원하는 음악을 직접 찾아줘서 막 뒤에서 막 알아서 율동도 하고 막 그러더라고요. 너무 그런 부분에 대해서는 정말 저는 너무 긍정적으로 생각하고요. 처음에는 저는 누구 미니라는 거를 먼저 썼었거든요. 근데 이게 스마트폰으로 이렇게 바로 페어링이 될 수 있다는 걸 전혀 몰랐어요. 그래서 이렇게 페어링을 하니까 굳이 누구 미니를 들고 다닐 이유가 없더라고요. 그래서 집에서는 누구 미니 스피커를 사용하고요. 차량으로는 저는 그냥 스마트폰에 그냥 블루투스를 페어링을 해서 이렇게 그냥 바로 사용을 하고 있어요. 근데 너무 편합니다. 제가 원하는 음악을 그냥 갑자기 생각나는 음악들이 있잖아요. 그런 것들을 바로바로 찾을 수 있다는 게 너무 좋더라고요. 제가 한번 또 다른 걸 한번 해보겠습니다. 마이클 볼튼 노래 틀어줘. 이렇게 제가 원하는 곡을 바로바로 찾을 수 있다는 거기다가 제목을 알고 있으면 뭐 정확하게 그냥 찾아주더라고요. 제가 한번 해보겠습니다. 영어는 제가 좀 약하기 때문에 제목이 잘 생각이 안 나기 때문에 간단하게 한번 해보겠습니다. 비틀즈의 Yesterday 노래 틀어줘. 이렇게 음악을 바로바로 찾을 수 있다는 거, 이건 정말 너무 큰 매력인 것 같아요. 그리고 인식률이 제가 봤을 때는 한 90% 이상은 거의 인식을 합니다. 그렇기 때문에 그리고 거기다가 감성적인 부분들도 많이 넣을 수가 있어요. 다시 한번 해보겠습니다. 오늘 서울 날씨 어때? 서울 하늘에는 구름이 많고 오후에는 비가 오겠습니다. 최고 기온 35도, 최저 기온 28도로 어제처럼 많이 덥겠어요. 폭염 경보가 내려졌으니 가급적 야외 활동을 자제하세요. 대단하죠? 이번 주 롯데 자이언츠 야구 경기 어때? 이번 주 롯데 자이언츠는 경기를 치르지 않았습니다. 이번 주는 롯데 자이언츠 야구 경기가 없었나 보죠? 오늘 주요 뉴스 알려줘. 오늘의 주요 뉴스를 알려드릴게요. 드루킹 김동원 씨의 댓글 조작 사건에 연루된 의혹을 받고 있는 김경수 경남지사가 이렇게 지금 8시간이 남는 고강도 조사를 뉴스가 받고 진짜 실제로 나오네요. 김 지사는 이건 정말 저도 몰랐던 기능인데. 신분으로 특검에 출석해 조사를 받은 뒤 오늘 새벽 4시쯤 귀가했습니다. 드루킹은 어딜 가도 지금 요즘 너무나 큰 이슈네요. 설명했고 수사에 당당히 임했다고 밝혔습니다. 이어 특검이 유력한 증거를 확인했다고 생각하지 않는다며 주요 혐의에 대해선 여전히 부인했습니다. 김 지사는 드루킹 댓글 조작의 공범이자 오늘 미세먼지 어때?
오늘 여의도 미세먼지 지수는 9 조음이고 초미세먼지 지수는 10 조음입니다. 참 대단하죠. 이런 거는 너무 편한 것 같습니다. 도움을 받으려 한 600m 앞에 시속 김동률 기억의 습작 틀어줘. 김동률의 기억의 습작. 제가 지금 계속 연속으로 지금 계속 뭔가를 말을 전달을 하고 있는데 명곡이죠. 참 이런 기능들을 바로바로 쓸 수 있다는 게 저는 너무 큰 메리트였던 것 같아요. 지금 제가 연속 파일로 지금 모든 거를 지금 다 구동을 하고 있는데요. 이런 부분들을 여행을 다니면서 그리고 내가 필요한 부분들을 바로바로 찾을 수 있고 제일 주요 목적은 음악입니다. 음악을 정말로 내가 원하는 것들을 가면서 그리고 감성적으로 감성 테마도 넣을 수가 있거든요. 한번 그런 기능들을 한번 넣어 보겠습니다. 비 오는 날 들을 수 있는 음악 틀어줘. 비 오는 날 음악을 들려드리겠습니다. 정말 마음에 듭니다. 이런 곡들을 원하는 음악들을 이렇게 바로바로 찾을 수 있다는 게 정말 저한테는 너무 큰 메리트인 것 같아요. 저는 앞으로도 계속 이 누구 어플을 계속 사용을 할 것 같은데요. 이런 부분들이 계속 좀 더 기능적인 부분들이 더 좋은 기능으로 다가온다 그러면 저는 이런 기능들을 정말 추천을 하고 싶고요. 이런 어플을 통해서 운전에 좀 더 재미를 가할 수 있으면 정말 얼마나 좋을까라는 생각을 해봅니다. 지금까지 저는 스카이 에디터고요. 누구 어플은 정말로 강추를 합니다. 그리고 누구 버튼도 여유가 되신다면 써보시면 충분히 값어치가 충분히 있는 것 같아요. 뭐 정품을 구매를 하셔도 되고요. 뭐 중고나라에 너무 많이 풀려있기 때문에 이런 부분들을 활용을 하셔도 참 좋으실 것 같다는 생각이 듭니다. 지금까지 스카이 에디터였습니다. 감사합니다.